ގޮތުން މި އެނގޭ ދާއިރާއަކަށް ވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް މި އިސްކަން ދެން އަޅުގަނޑު ސިޔާސަތު ތެރޭގަ އިއުލާން ކޮށްފަ އޮންނާނެ މި ނިޒާމް ޗެމްޕިއަން ކުރުން އިތުރަށް ފުރިހަމަ ކުރަން، ވަރުގަދަ ކުރަން މަސައްކަތް ކުރާނެ ކަމަށް. އެގޮތުން މިއަދާ ހަމައަށް އައިރު އެކި ކަހަލަ މި އިސްލާހުތައް ނޫނިއްޔާ ރަނގަޅު ކަންކަން ރިފޯމްތައް ގެނެސްފިން. މީގެ ތެރެއިން އިތުރުވާ އެއްބޮޅު މި އަތޮޅު ކައުންސިލްތައް ނުބޭއްވުމަކީ. އަތޮޅު ކައުންސިލްތަކަކީ އެއްގޮތަކަށް ވެސް މި ލާމަރުކަޒީ ނިޒާމަށް ފުރިހަމަކަން ގެނެސްދޭ އެއްޗެއް ނޫން. އެއްގޮތަސް އަތޮޅު އޮވެ ނުލެވޭނެ. އަތޮޅަކީ ޖިއޮގްރަފިކަލީ ވެސް ރާއްޖެ އުފެދިފައިވާ ގޮތް. އަތުގެ ހަގީގަތެއް. އަތޮޅުތަކުގަ އަތޮޅު ލެވެލްގެ ކަންކަން ހަމަ ހިނގާނެ. މިސާލަކަށް އަތޮޅު ހޮސްޕިޓަލް ހުންނާނެ، އަތޮޅު މަދަރުސާ ހުންނާނެ، އަތޮޅު ވެރިކަން ކުރާ ރަށްރަށް. މިހެން ގޮސް އަތޮޅު އަތޮޅު ގޮތުގަ އޮންނާނެ. އެހެންނަމަވެސް އަތޮޅު ކައުންސިލް ގޮތުގަ މި ކިޔާ މި އިތުރު ފަށަލައެއް ވާހަކަ. އެއީ ހަގީގަތުގަ ރައްޔިތުންނަށް ފައިދާ ހުރި، މާނަ ހުރި އެއްޗަކަށް ނުވޭ ހަގީގަތުގަ. މިދިޔަ ދުވަސްތަކުގެ ކަން ފެނިފަ ވާނެ ރައްޔިތުން. އަދި މިހާރު ވެސް ދަނީ ތަޖުރިބާ ކުރަމުން. އޭގެ ބަދަލުގަ އަޅުގަނޑު މި ބޭނުންވަނީ، އަޅުގަނޑު ބޭނުންވާ ގޮތަކީ ސީދާ ކައުންސިލްގެ ފަރާތުން ސަރުކާރަށް މުއާމަލާތް ކުރެވޭ ނިޒާމެއް ގާއިމް ކުރުން. ކޮންމެ ރަށެއްގަ އޮވޭ ކައުންސިލް ދެއްތޯ؟ އަތޮޅު ވެރިކަން ކުރާ ރަށުގަ ވެސް ކައުންސިލް އޮންނާނެ. އޮވޭ. އެހެންވީމަ ކައުންސިލްތައް މި ހޮވަނީ ސީދާ ރައްޔިތުން. ރައްޔިތުން ހޮވާ ކައުންސިލުން އެރަށުގެ ކަންތަކާ ސަރުކާރާ މުއާމަލާތް ކުރީމަ ނިމުނީ. ކޮންމެހެން އަތޮޅު ކައުންސިލް ކިޔާފަ އަނެއްކާވެސް ހަމަ މިހާރު ވެއްޖެއްޔާ މި އަތޮޅު ކައުންސިލްތަކުގެ ރައީސުން އެބަތިބި. މި ކަމެއް ރަނގަޅަކަށް ނުހިނގޭ. ކުރު ގޮތަކަށް ދަންނަވަންޏާ، އަތޮޅު ކައުންސިލް ބޭއްވުމުން ރައްޔިތުންނަށް ވާ ފައިދާއެއް ނެތް. އޭގެން ގެއްލުމެއް މިވަނީ މި ޒިންމާދާރުކަން ކުޑަކޮށް މިކަން ކުރާތީ. އަތޮޅު ކައުންސިލެއް އޮތުމުގެ ބޭނުމެއް ނެތޭ. އެހެންނަމަސް އަތޮޅުތައް ގޮތުގަ އަތޮޅު ހިންގާނެ. ކަމާބެހޭ މިނިސްޓްރީތަކުން ދެން ހޮސްޕިޓަލެއް ހިންގަނީ، ސްކޫލް ހިންގަނީ. މި އަދި އަތޮޅު ފެންވަރުގެ އެކި ކަހަލަ މުބާރާތްތައް ބާއްވާ. މިހެން ގޮސް ހިންގާނެ. އެހެންވީމަ އަތޮޅު އުވާލުމަކީ ހަގީގީ ވާހަކައެއް.